มาค่ะทุกคน มื้อนี้เฮ็ดแนวกินไปไว้กินหม่องเฮ็ดงาน อยู่ในช่วงที่เศรษฐกิจค่าครองชีพแพง ค่าแรงถูก อิหยังที่สามารถประหยัดได้ เฮาก็ซ่อยกันประหยัด หลังจากที่มื้อนี้ได้ไปจ่ายตลาด เห็นได้ว่าของแพงขึ้นหลายมาก บ่ว่าสิเป็นหมู เห็ด เป็ด ไก่ ข้าวของเครื่องใช้แพงเบิดทุกอย่าง แม้กระทั่งไข่ไก่ก็ขึ้นทุกคน สถานการณ์ตอนนี้ก็คือทำได้แค่ประคับประคองชีวิตให้รอดไปแต่ละมื้อ อย่าไปถามถึงเรื่องเงินเก็บเงินหยังเลยทุกคน มีกินไปมื้อๆ ก็ดีปานใดแล้ว ปกติวายก็สิไปซื้อข้าวเขากิน มื้อหนึ่งก็สิตก 300-400 ใช้ชีวิตส่วนหลายอะอยู่หม่องเฮ็ดงาน ก็เลยตัดสินใจเฮ็ดแนวกินไปกินเอง เช้า เที่ยง แลง พอเฮาซื้อของ 400-500 เฮาก็กินได้หลายคาบ หมู ไก่ ผักที่เฮาซื้อมาก็ยังเหลือไว้กินในรอบถัดไปได้อีก วายก็สิเฮ็ดแต่เมนูง่ายๆ บ่ต้องใส่อิหยังหลาย สะดวกเวลาเฮา มื้อนี้ก็เลยผัดพริกแกงหมูสับใส่ถั่ว แล้วก็ทอดไข่ดาวไว้ไปกิน วิธีการเฮ็ดก็ง่ายๆ เอาสะดวกสบายเฮาทุกสิ่งทุกอย่าง ใส่พริกแกง ใส่หมูสับ ใส่ใบบักกูด ใส่โหระพา เฮาก็ปรุงรสชาติตามใจเฮานั่นแหละพี่น้อง ผงนัวก็ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อย เมนูนี้เป็นเมนูง่ายๆ ทุกคน เสร็จเรียบร้อยแล้ว เฮาก็สิมาใส่กล่องนะคะทุกคน จัดเตรียมของต่างๆ ที่เฮาสิไปขึ้นเวรดึกนะคะ พี่ๆ เพื่อนๆ ท่านใดที่ผ่านมาเห็นคลิปวาย วายฝากกดติดตามเป็นกำลังใจให้วายแหน่เด้อค่ะ ในการเฮ็ดคลิปต่อๆ ไป ขอบคุณหลายๆ ค่ะทุกคน